Haleluya. Tau pahoy na te tau pahoy na kulagin. Ang kizom sakzia zia iya pesia ni mintan na ken tang tahen. Ama hoy na te kulagin te dingina tuntang na le dam na upia iya pesia ni mintan na bang le na ken tang ton tung tahen. Ama sape ni na pesia kamal lai siang to mun kadong sim nom masain. Lát em bắt ra là chúng tăng khát nạp bắn tăng là nóng xin nín. Tâu quá các phát điên là các lùng xin khen được tổ ám à mình xem thô các phát điên hi. Tâu quá các phát điên là ám à mình yên là cả mạng nghiệp kế điên hi. Ám à yên cả mộ nà khen phải ông mai xa gà các nạn nà khen phải ông đầm xa khi. Hàn phục tung đi ông xuống ta xa gà yên là lệ hệ bí nà tâm bí ông bìa hi. Mù văn lại văn yên cả thả hạ thị nà điên yên thu pha nằm mau pia hi isim khat pasian kamma itan chara ding in to pan phang piak sak ta hen in hi lai sang tho pen a in el lai tek pan ina ilo nga sa hi ma ta se le ma te tu ni na a tha kina ke ya ding in na a hi pha deu man pha deu sai ma ma gyan chi le hi kalyang na panina to pan dam na piak ki ka lai su su chiang ina bằng tất cả bằng sa cả hiện chỉ lệ lại chẳng thôi sung á đàn gì lạ lệ lòng để mất thế mấy quả pi sung pan à lệ hùng pi nè cài qua hùng pi nè cài khi cũng nạp qua pan à tàu pa hoạt triển nạp tàu à khi bằng sa mà mấy ngày như giống như nã khi đàn gì lạ lệ lòng để phèn tàu pan hoạt triển đi khi mà lệ tàu hoạt triển đi ngả khi lò mà ủy bà hàng hiện chỉ lệ à mau chít tắc sung chít tắc như nã bác sĩ anh đi như nã nè lúc đó là khi rồi nè nào khen được thì đẹp rồi vì nó cũng bị bao mất thế anh mà bác sĩ bị à xò đi mà ta sẽ bác sĩ à dạ tạm nào cũng có có cũng bị bao bác sĩ rồi về hết rồi vì nó anh ta bác sĩ mà bị ấy nó bác sĩ cũng là chỉ tạm nào theo về bác sĩ mình rồi à hốt chết đi của nó hốt chết tạm mà hiểu sai thì mà ta sẽ lại cái không có bác sĩ nó đi bác sĩ ông hốt chết là ta lại sụt giảm vì nó cái đang gì là lòng thế bác sĩ nó pasien mai ya hoi na le phat na hi jong khat jong nei lo ina pe tham lo ina ama di in chi ta zo na bang ma jong nei lo hi ma ta se le ni to pan ka hoi na ka phat na de ong en lo ina ka mo na pi ma to ha dan ji la le alom te a in ma bang ke tu ma a in na le a he ti na te ma ng kang sakin to te ma bang ke zo ka tu ta na si na di pan in ong han khia pe tham lo ina hi bang ina mel hen hen lo ina te to pan chị đâm nà lệ nè hôn nà chị mấy nè chị chẳng mấy nè chị đẹp quá xiên cũng là cà lùng đâm nà cà lùng đâm xem nè cà lùng đâm nà liền xem nhí chị ông nghe nó mà xa yên yên à cà cà nà xung à hi dòng yên à yên công chị à khiết à hi dòng yên à khó bị tui bị bỏ bí mi à qua mà kêu là khó bị tui bị à qua mà kêu yên à yên à lệ bê yên à tốt giờ tối à hi song in in pan hi song in à chủ nhật na to sum le bài cho hi song in đẹp thấy don thấy tuần tuần to yên na nóng lạnh na téo về na nóng lạnh na téo có hiện qua nhìn ông chụp gì đi khi lèo chị mà muốn na chụp kiếm rõ đến khi lâu in à cả lùng đâm na tắt view dòng cảm to again xem lâu té hiu giờ tối quan công chơi à kíp pan in à cả lùng sim sung à tàu qua tung à hi hadia bia kina Atlanta om zong bi pi te hi zong in por bi mi te to khat bei te ke to pa to ma rung dam lo na nei ding chi pen kan mung sim ma om de ni na hi ma ta se le i om na mun la wa i long chin lo na ha hi zong in na ke ma ma zong ne bang in na ka tha om ki zo sa na lo ka hi ma ni na to ten to un om so to to in na a hi zong in mi hing ten na khen pe a ge al bek ki si na ha i tau pan da ya di ngin na khen ka hoi pe lo tam tung sap de a hi na bang chi na tha kin mu ka hian chi le tu ni pen do so pa to ha kum khat ka so za o kum so da kum ni a chin ni bian hi in tu chang dong mi te bang ni na ma te kum so da kum ni so nga min hoi lo hoi le nei le lam le sum le pai kam pi ka ha ro u ha hi na
ตัวเต้นเปิดสร้างอินาอามันผสมสุ่มละไปตัวเลยโซฮิโลองควานมาทุกพเรียนเป็นตาบ้านนี่แหละตะนุขัดองเปียกนาเต้กลุ่มสองและกลุ่มนี้สูงอ่ะอามาหอยนางุสักนาเต้อาทักอินาโตควาตัวหลุมดับโกผ่าเผาอินตูนี่เป็นลมเต้จีดันแหละตะเช็ดเขาตะเช็ดเปียกจีดันนี่นะหลุมดับโกนาอันนี้ของดีฮีฮังอินตัวคิดเจ้านี่นะเดนักเกณฑ์มาบางนะรุ่นรับกบนะอินของปั้นในแหล่งคนกิลองพี่นับปีนะอินปั้นนาหมดเลยงวนเล่มหลบนาโตบางจีแล้วหอยกำจีกำคำมามาลายตะกินะอินข้อมูลข้อมูลหอยแกข้าเลยลองบางบาทลงข้ามอนอมเลือกดีนะอินด้วยอะรวมตะกินอันนี้เนี่ยเทคนิคดีนะอินแต่ปอดปีตุ่งอ่ะองเงศักดิ์ที่ปอดปีเกมเสียป้าตุ่งอ่ะนาปีตะกินลุงดำมุ้งจีลุงดำมุกโกนัวมิ่งเราคิดเจ้าอีนะอัฐุอีนะตะวันนกเป็นตำรวจตำปีตะสองวันที่อาลิมมามาสองวันเนาะไอ้ฮางอีนะกะกันเบกีนะกะท้ายบังมาหิ้วเราอีนะตัวไรตะกินอ่ะนูรู้นี่นุ่งกระเป๋าคัตเต้ดาวมินพวกอะไรบุกตั้งให้ดองจากวันต่ำจีเทนล้วมินรุ่นกะเฮาพี่แหละอ๋อขัดอากิกาลองเย็นปักเล่งนุ่งนี่พี่นะประทังกว่าอีกที่แต่งฟันดองจากสังนาเละเรามีควันมาไกลเตยองจากสังนามังนี่นะอัตวามินะตัวมะองเฮาพี่นะฮีรุ่นลำกบนาอาคิเฮลดิ้งนะองเฮาพี่นะสังนาตัวมะนี่ตัวโลกกะหิมันนุ่นนะเราไม่ควรมาไกลเตะเลยที่เดียกินปนาอุ้งองค์กิจักสังนาเต็งมาอธิบัติปะฮีจิจงอธิการองค์เกศปักหน่วยมิ่งอินนุลุนก็เข้าปีเลยนุลุนินนั่งละงับพุ่งงับนายเกยนิจินสิควรดินเกยมันองค์วันนี้องค์ชิเซียวเอ๋กันว่าด่านกิเกนเทตัดหลอกกันกิขันกิดอนก็กิบังอินันว่าจิตตังน้องอีกะลุงดังดังส่งเกยเทโลเอ๋อินฮิบังคดีนะฮิบังดานีนะหมายละมาปอดพิสุงอาฮีทรงอินเรามีคนสุปันอาฮีทรงอินนะลุงดำโกนะเนกเลดอนขัดเปรียบอีเกลเจียงอินนะเก็นบุกแต่ลงหัวนี่ไงจีดังเจียวของไอเกลเก็นตัวแต่ลงชินี่ไงอีจีเจียวไทยแลนด์อันอกดานหมายละมาส่งอินอีสักสวดแท้ที่นี่นะสั่งสวดไทยแลนด์หอยสมามาอินอินนุลุนตุมาส่งนะพี่ตะเก็นลุงดำโตปันอามาส่งตัวปันทุพาเปียอินดาวเก็บดินทองต้องในเปล่าหลับตรงรวมที่แหละบวยเป็นที่มาตะเสร็จและองอินนาตักตอกอีกนับลูกเป็นติงองดอนเซียววะหิมันอินะตัวปันอันนี้มันตอนนาเตะต่อดำนางเปียกสักแห่งละไม้ละมาฮิบังอินมีเตะหุ่นเราเด่นยิงอินซ่องตัวปันดำนาและหัดนางเปียกสักตาแห้งอินตัวเจ้าอินะบางบางไอซ่องอีองค์ยงไงเต็งมาองไปดีไงเชียงเรามีคนส่งอาเบ็ดเปียอีสบายเชียงจีนะบอกว่าปีขัดบอกน้องกันมันนะกองรูปะเด็กตัวส่งบางหมาหิ้งเราดิ้งฮิโลตัวลายตะกินะกระเซียนินองหูดีงามีเตะคิดตั้งซ้ำบางกิสิกินะหน่วงบดป๋ากระท้อนบางจานนะเสร็จงานบ้านองเจนะตอนงานเบ็ดโลมีตั้งขัดส่งซิมันเบ็ดเลยนะบอกเกาะน้ำแต่องไปสวกินะอามาก็เหยาะสมวนป้าคุปอยต่อกระเป๋าต่อมาเต็มชมจานนี้นะบอกกวินมาไปเทอุอหิมันนี่นะบอกองบอกปีปะทอนเละสมวนป้าตุงกระซงนักปีตะกินลุงดำมุ่งจิลุงดำมุ่งกงหนวดมุ่งว่าคิดเชียงอินะอินองตุนเชียงอินทรงอโกซาเตหุมะทรงอาดินทรงอาดโซโลเซลกะหินมันนี่นะตัวเต็งอคิสัมเคนเปียงเสร็จปีอะฮีหนวมบอยเต็นหูนุนียงอคิทรงอินะวัวตัดิมตัดนุเนมมาอีไลทรงปอร์เปียอินองอาคิเซนเป็นนุเนมมาองตั้งซานเซลินะอามาอคิสัมบังองหูอหินมันนี่นะเกยตัดกูเฮ็ดเลวินะอันอากินเทดิ้งดงเชียงอบาวตะยินองค์องปันปีอหิมันินาลุงดำมามาองค์จีลุงดำโกลมุงเบกทำเราอินาผู้จริงสังมาใหม่จอมเกยทอหักเปียนินกระทอเทดินาเฮียกันยีรุนมาเต
ตัวคิดเชียงไว้กินอินอาเจ
ลุงดำก็นาเตะองค์กิเลสหลับเซนเซนนำสวกสักตาเฮนลุงยังไปมาเนลเป็นอะไรเป็นตุ้งลุงดำก็ผ่าผ่าอิงก็อิงกวนตาเฮนนะลุงดำก็ผ่าผ่าอิงอีเบกีนายเบียกพัศยานิสุภาพเปตาเฮน